డాక్టర్ గారు, మా నాన్నగారి వయసు 52 సంవత్సరాలు. నెల రోజుల నుంచి మా నాన్నగారికి పొడి దగ్గు ఎక్కువగా వస్తుంది. మందులు వాడినా తగ్గటం లేదు. మా నాన్నకు సిగరెట్ అలవాటుంది. ఈ సిగరెట్ వల్లనే ఇలా దగ్గు తగ్గటం లేదా, మరేదైనా కారణం ఉండొచ్చా తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. 52 సంవత్సరాలకి పొడి దగ్గు అనేది స్టార్ట్ అయితే ఆల్రెడీ స్మోకర్స్ ఉన్న వాళ్ళల్లో ఫస్ట్ థింగ్ మనం ఆలోచించాల్సింది స్మోకర్స్ కాఫ్ అనేది. స్మోకర్స్ కాఫ్ అంటే సిగరెట్లో ఉన్న టారు, హైడ్రోకార్బన్స్ ఇటువంటివి లంగ్ మ్యూకోసాని ఇరిటేట్ చేసినప్పుడు స్మోకర్స్ కాఫ్ అనేది వస్తుంది. ఇది కాకుండా స్మోకర్స్లో క్రానిక్ ఆబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్ అనే ప్రాబ్లం రావటం వల్ల మ్యూకస్ సెక్రేషన్ ఎక్కువగా ఉంటూ ఎయిర్వేస్ మూసుకుపోయినట్టయితే మనకి కాఫ్ అనేది కనిపిస్తూ ఉంటుందన్నమాట. ఈ డ్రై కాఫ్తో పాటు వీజింగ్ సౌండ్స్ అంటే పిల్లి కూతలు అనేవి కనిపించినా సరే ఇది సిఓపిడి సైడ్ వెళ్ళినట్టు. దీనికోసం పల్మనరీ ఫంక్షన్ టెస్ట్, చెస్ట్ ఎక్స్రే, పల్మనాలజిస్ట్ కన్సల్టేషన్ ఇవన్నీ చేసుకుని ఈ తర్వాత అది క్రానిక్ బ్రాంకైటిసా, ఇరిటేటివ్ స్మోకర్స్ కాఫా, లేదంటే మనం డయాగ్నోస్ చేయని వేరేవేమన్నా ఉన్నట్టయితే డాక్టర్ గారు ఫర్దర్ డయాగ్నోస్టిక్ టెస్ట్ చేసి మీకు ట్రీట్మెంట్ అనేది ఇవ్వబడుతుంది. కానీ ఫస్ట్ థింగ్ డ్రై కాఫ్ ఉన్నప్పుడు మీరు ఇంట్లో ఇమ్మీడియట్గా చేయవలసింది క్విట్ స్మోకింగ్. క్విట్ స్మోకింగ్కి కూడా మీకు పల్మనాలజిస్ట్ లేదా సైకియాట్రిస్ట్ వీళ్ళు మద్దతు ఇచ్చి వేరే టాబ్లెట్స్, చూయింగ్ గమ్స్ లేదా నికోటిన్ ప్యాచెస్ ఇటువంటివి మీ పరిస్థితికి తగ్గట్టు ప్రిస్క్రైబ్ చేసి మీకు స్మోకింగ్ అనేది క్విట్ చేయడానికి హెల్ప్ చేస్తారన్నమాట.